สบายดีเด้อพี่น้องแฟนเพจและเพื่อนทั้งช่องยูทูบ ติ๊กต็อก สตอรี่เนาะ หรือว่าเอฟซีหลายๆ ท่านเนาะ ชมคลิปในครัวจม ครัวจม คือชนชาติเคยถือว่า เอิ้นว่าครัวจมกะแลงตองอันนี้เนาะ กะแลงตอง โถ พี่น้องเอ้ย ตะกี้มันชันอีหลี แต่ว่าเขาปรับปรุงใหม่พี่น้อง ก็เลยพอธรรมดาพี่น้อง ฟากเบิ่งนั่นก็สิชันอยู่ ก็ธรรมดาเนาะ เบิ่งนี่ มันเป็นโค้งๆ ก็จักอันตรายแหน่น้อยหนึ่ง เพราะว่าในจุดนี้พี่น้องเอ้ย ตะกี้นี่ เดือน 11 นี่ ในช่วงเดือน 11 เดือน 11 เดือน 10 ช่วงเดือน 10 นี่พี่น้อง แก้งตัวนี้มันมีศักดิ์สิทธิ์เด้พี่น้อง เออ ศักดิ์สิทธิ์ ในวังตัวนี้แหละมีศักดิ์สิทธิ์ โอ้ เป็นตาย้านพิลึกพี่น้อง ตะกี้เนาะ เออ ศักดิ์สิทธิ์ เบิ่งค้อนตัวนี้นี่ ค้อนตัวนี้ไผเอาขึ้นบ่ได้พี่น้อง ผู้ใดเอาขึ้นก็ถือว่าถืกเจ็บเป็น ถืกเป็นไข้ ถืกไข้ไอหนาวนี่ ค้อนอันนี้ สิแม่นจักค้อนหยัง ค้อนไม้แคนบ่ หรือว่าค้อนหยังนี่ บ่หนีบ่ไปพี่น้อง อยู่นี่แหละ แก้งตัวนี้ ช่วงเดือน 10 นี่ ก่อนฝนสิหยุดแหน่น้อยหนึ่งเนาะ ก็สิก้องหน่อย มันสิก้อง ยามเดือน 11 นี่ ก้องดังขนาดพี่น้อง จนซอด 4-5 หลักพู้นแหละ 4-5 หลัก 6 หลัก ก็ยังได้ยินพี่น้อง แก้งตัวนี้แหละ ศักดิ์สิทธิ์ นี่ ไปก็เป็นตาย้าน แต่ว่านี่ วังเบื้องลุ่มนี่ก็สิมีปีซืนนี่แหละเนาะ มีเฮือบักมันล่ม คนตายผู้หนึ่งอยู่นี่ ศักดิ์สิทธิ์ ศักดิ์สิทธิ์ขนาดพี่น้อง อยู่นี่อาจารย์เพิ่นว่ามันเป็นวัด เป็นมงวัดบ่อนเพิ่นอยู่ ศักดิ์สิทธิ์ เอ้า จบคลิปก่อนพี่น้อง บ๊ายบาย ส่ำนี้เรื่องเล่าประวัติของครัวจมตัวนี้เนาะ ฟากเบิ่งพุ้นก็แม่นบ้านปงอลาง เบิ่งพี้กะจุดสุม ตังหวายลำถ้วยเนาะ จบคลิป จบคลิป